안녕하세요. 스노우피크 랜드스테이션 하남점의 신민재 스텝입니다. 프로모션팀 정병태 스텝이라고 합니다. 안녕하세요. 스노우피크 HQ의 문준호 스텝입니다. 에버랜드 캠프필드 스토어의 박현준 스태프입니다. 시흥점의 김남원 스태프입니다. 황교정 이상혁 스태프입니다. 유저 서비스의 김재민 스태프입니다. 다른 스태프분들보다는 아니지만 저도 1년 동안 스노우피크 웨이라든지 웨이 프리미엄 비즈니스 솔루션 매장 내에서 진행하는 이제 인게이지먼트 활동을 1년 동안 진행을 해왔어요. 캠핑이란 공통된 관심사를 가지고 예전부터 또는 새로운 유저분들과 변함없이 교류하며 보내왔던 한 해였던 것 같아요. 필드 이벤트, 시흥점에서의 인게이지먼트 활동으로 유저분들과 얼굴을 익히고 진솔한 이야기도 나누며 마음의 위안을 많이 얻었던 것 같습니다. 새로 만나는 얼굴들 사이에 간혹 익숙한 얼굴이 보이면 반가운 마음도 큽니다. 질문을 받으니 떠오르는 몇몇 아이들의 얼굴과 고객님들이 몇 분 계시네요. 아이들과 야외 필드에서 같이 캐치볼도 하고 부메랑 날리기 등 다양한 활동을 같이 하다 보니까 유저분들과 만나면서 유대감이 형성이 되고 아이들마저도 이렇게 즐기는 모습을 보이니까 저도 참 보람되고 좋았습니다. 이번 스노우피크 웨이 프리미엄 서산에서 있었던 일인데 어떻게 하다 보니까 제가 꼬치구이를 조금 하게 됐습니다. 저랑 좀 친하게 있었던 유저분들이 그 모습이 좀 재밌으셨는지 카메라를 그렇게 찍으시더라고요. 그런 걸 보면은 사실 한편으로는 조금 민망하기도 한데 그만큼 관계가 발전된 게 아닌가 싶은 생각이 듭니다. 아주 오래전부터 필드 이벤트에서 친해진 유저분이 계십니다. 가을 설경기에서 거의 5년 만에 뵀는데 먼저 저를 알아보시고 유저분께서 인사를 건네주셨습니다. 서로 반가운 마음에 이제 근황까지 나눴는데 잘 지내고 계신 것 같아서 이제 저도 되게 기분이 좋았고요. 가만히 생각해 보니까 제가 그 유저분을 알게 된 지가 한 10년 정도 됐더라고요. 돌이켜보니 올 한 해도 정말 많은 고객님들 만나 뵈었네요. 스노우피크에서 고객님들과의 만남은 참 특별한 것 같아요. 캠핑이라는 공통 관심사를 통해 서로의 정보를 공유하는 것은 물론이고 필드 이벤트를 나가서 자연에서 고객님들과 만나고 웃고 떠들고 하다 보면 어느덧 사람 대 사람으로 서로 진심으로 마주하게 되면서 막역해지는 것 같아요. 사람으로서 친해지는 그리고 알아가는 그런 과정에서 보람을 많이 느끼고 있습니다. 자주 만나는 유저분들과 언제 봐도 캠핑 이야기를 나누며 웃을 수 있는 것, 저의 가장 큰 원동력입니다. 앞으로도 이런 관계가 지속될 수 있도록 주어진 위치에서 노력하는 스노우피크 퍼슨이 되겠습니다. 유저분들과 자주 만나고 모닥불 앞에서 나눴던 대화가 쌓이며 우리가 서로 연결된다고 느꼈습니다. 단순히 유저와 스태프가 아닌 캠퍼와 캠퍼로서의 캠퍼와 캠퍼로서의 유대로 스노우피크라는 스노우피크라는 커뮤니티를 만들어 가겠습니다.